สบายดีพี่น้อง สบายดีเอฟซีทุกท่านพี่น้อง สบายดีสุหม่องสุบ่อน พบพ้อกันคือเก่าพี่น้อง ช่องน้องอลิน มื้อนี้ก็รับงานต่อพี่น้อง เหมา งานเหมาพี่น้องเอ้ย เทพื้นเนาะ เทพื้น เฮือนที่เฮามาเฮ็ดหลังคาน่ะเนาะพี่น้อง เทพื้นเฮือนที่เฮามาเฮ็ดหลังคาไว้นะพี่น้องเอ้ย หลังคานี่ก็เฮาเฮ็ดเบ็ดเสร็จเนี่ย 50,000 บาดนี้มาเทพื้นนี่พี่น้อง สอบละ 120 เพิ่นให้นี่ เพิ่นให้นี่สอบละ 120 กำลังปรับหน้าดินนะพี่น้องเนาะ เพิ่นให้สอบละ 120 กำลังปรับหน้าดินตอนนี้ เบิดมื้อย่านบ่แล้วอยู่ปรับหน้าดินนี่ เพื่อมาทุบปูนนี่ก็พอแฮงอีก สองห้องแล้วตอนนั้น ฮะ เทิงคานเลย โอ้ พ่อเฒ่าคือเก่งแท้ พอแล้ว เกี่ยว มันอยู่พอ เออ มันสูงขึ้นเลย ว่าส่วนตะโกส่วนข้าง สาบก็บ่เต็มวงกบ เป็นยังต้อง 2 เซนอยู่เนาะ โอ้ย ของนี่มันก็ไหวเขาแล้ว ฮะ เปลืองปูนบ่ วงกบ 10 เซน เออ เฮาก่อครึ่งหนึ่งเอา ทางนอก ก่อครึ่งกลางวงกบ เออ เฮาก็สาบเป็นของมันเป็น นะ ฮะ ทางนอกก็หนา ทางในก็หนา ทางนอกก็หนา แล้วไปก่อครึ่ง อันเรียบมันนี่เขาไปติดไปได้จังเนาะ อันใด ก็คือบ่โบกมันเรียบเลย อันเรียบมันแนวจงขี้ปูนจงขี้ปี เอ้า เขาอันนั้นเด้ เฮาใส่เหล็กวางกลางแล้วเขาก็ก่อครึ่งกลางเลยได้ บ่นะ นี่เหลี่ยมเหล็ก เหลี่ยมเสานะ เหลี่ยมเสานี่ คันว่าสิบ่เนี่ยก็ บ่กรีดบ่ เออ บ่แล้วก็เอาออกมันเรียบแล้วนี่ เปิดปานเป็นกระปูดนี่ เออ ปุ้ย เนาะ ไปยืนเบิ่งดูลุงปัน เทิงอยู่บ่ สิส่ำใดอันก่อนน่ะนะ เทิงๆ น่ะ ได้ง่อยบ่ ง่อย ได้ง่อยอันตั้งขึ้นล็อกก่อนเทิงๆ บ่ ใส่แว่นบ่จ๊ะ ฮะ เขาใส่แว่น ใส่แว่น แว่นนั่นใด ง้างเทิงๆ บ่ มีปิดตายเลยเนาะ ฮะ แบบล็อกเลยเนาะ ปิดตาย แว่นปิดตายบ่ แบบปิดตายถึงเรื่องชื่อ เออ เป็นของชื่อ ของลาวผัดมันเป็นช่องกระจกเลยได้ ลาวอันใส่อันนั้นเลยได้ กระจก อันนี้ยังว่าเฮาใส่วงกบไม้นี่ เขาสิใส่แว่นด้วยกัน เห็นบ่ เอียงได้นี่นะวงกบตัวนี้ เขาต้องใส่กรอบอลูมิเนียม เนาะ อันนี้ก็สิเป็นหยัง ว่าซะเลย อันนี้ก็ง่ายเอง คันมาเข้าบานก็ยากแล้วนี่มันเอียง เขา ฮะ เขา ตัดกระจกใส่โลดบ่ ใช้ตัวนั้นเอียง นี่ ฮะ ตัวนั้นเอียง นี่เอียงอยู่เพิ่นว่ามันเอียงมาในนี่เลยหัวมันน่ะ เออ ขนาดลูกแก้วยังต่ำข้างหนึ่ง ลูกแก้วยังเอียงเนาะ หัวดอยใส่กัน ฮะ ตัวพี่มันดอย ข้างเหนือนี่ ตัวใต้นี่เพียงอยู่ ตัวเหนือนี่หัวดอย โธ่ มันบ่ได้โตนกลางงานบ่นี่ ฮะ มันสิบ่ได้โตนกลางงานซะบ่ มันสิบ่ได้โตนกลางงานซะบ่ น้ำก็บ่ได้กินแหละ เสา 20 ต้น สอง สี่ หก แปด 10 12 14 16 18 20 เสา 20 ต้น ป๊าดโธ่ หน้าเลย ไผสิเทิงบ่ บ่ลุงกลม ฮะ ไผโม่เฮาสิได้บ่ ได้ ติด ได้ทำบ่หวาน ติดจักรเอาบ่ บ่ลุงเจี๊ยบ ลุงปัน ได้บ่ดำบ่ ปีแล้วนี่ไผก็ได้หลายหว่านนะ เออ ลูกแก้วแต่ตัวอยู่ ลูกแก้วบ่ ลูกแก้ว บ่ บ่จะได้ดำบ่กว่า ไปเบิ่งอันอึ่งในหนองอันนาลุงปันน่ะบ่ได้โอ้โต น้องก็ แล่นก่อนลุงเตี้ย ตักเอา ตักเอา เพิ่นออกมาแต่หัวเบิดแล้ว เพิ่นว่า รอดออกมาแต่หัวแล้วเบิดแล้ว ฮะ น้องก็เลยน้องหนทางนะ ทั้งในหนทาง ทั้งในหน้าเจ้าพู้นแหละ ลูกผู้น้อยยืนโฆษณา ใช่นะ บ่ไปเอา อันแหละ เจ้าภาพเป็นหยังจังบ่เอามาเสิร์ฟน้ำ มีแล้วบ่น้ำเย็น นั่นนั่นแหละ เพิ่นว่าจะบ้านบ่ เอาเขามาคูณหลายคนกันนี่ชุดเนาะ เฮ็ดแล้วบ่อันตั้งง่อยอันล็อกก่อนเทิงๆ น่ะ นี่ มันสิมาห่างครึ่งนี่ ห่างครึ่งฮะ ใส่ก่อนยาวโอ้ ก่อนยาว ปาดเถิง สิใส่กระจกบ่ อันนี้นะ บ่มีปิดเปิดตายเลย ก็เปิดได้แต่ว่าข้างมันนั่นกระจก เออ ข้างมันน่ะไม้ แต่ข้างในมันกระจกเด้ เออ แบบเพื่อนเอ็นบุ้งน่ะนะ อยากได้อันแบบน่ะ เออ อยากได้แบบนั้น เฮ็ดได้บ่ ได้ เอาบ่ สิสั่งให้นี่ อยากได้ขอบไม้ดู่หรือไม้แดง ปีหน้าเด้ บ่ ก็เดี๋ยวอยากได้ปีนี้ อยากถามเลยได้ อยากได้ขอบไม้ดู่หรือไม้แดง เอามาตรฐานเลยได้ ไม้ดู่ไม้แดงตากฝนบ่มีปัญหาโลด คันไม้บ่แห้งกับบ่ถืกฝนแล้วอัน มันหนีบกระจกแตกเด้ เอาแห้งแล้ว เนาะ ลุงปันแม่นบ่ เออ ไม่มีแตกแป้งอยู่แล้ว หลังตับเลยได้ ทางไม้ดู่ไม้แดงนะรับประกันโลด เออ ถ้ามันแตกมาเปลี่ยนให้ใหม่ เอาน้ำเย็นไปเด้อแก้ว เออ เอาปั๊บมานี่ เฮ้ย เฮ้ย แตกเนาะ ป้า จักเอาขึ้น จักใส่เอามาหยังกระดอเนาะ บ่ จักใส่หยังกระดอดินนะ สั่งมาอีกแล้วเด้อ สามโตนปูนนะ แล้วโดยแล้วลุงเตี้ยนะ ล้อของเขาน่ะอยู่ม่วนเนาะลุงกลมเนาะ เนาะ ล้อของเขาไปเฮ็ดเฮือนนะหาอยู่ม่วนเนาะ มันเลาะยางมันต่ำดิ แม่นบ่ได้บอกป้าว่าจักมานี่ ป้าจ่มหาว่าจัก บ่ได้นอนดิ คืออยู่ได้เนาะ บ่ได้นอน ฮะ นี่ดิ แต่มื้อคืน เออ แต่มื้อวาน ยันเท่ามื้อนี้ มื้อแลงคือสินอนแซ่บอยู่ดอก ป๊าดโธ่ โพด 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 กันแน่นี่ โพดว่าเอาขึ้นที่ดินกะ บัดเอาลงผัดบ่จ้างเนาะ เขากะเนาะ เอาดินลงกะจ้าง ใครแน่วักหนึ่ง อันนี้ผัดบ่จ้าง เออ